హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియో కంప్లీట్లీ నాన్ స్పాన్సర్డ్. అంటే ఈ బ్రాండ్ వాళ్ళు నాకు రివ్యూ రాయమని ఎలాంటి స్పాన్సర్షిప్ ఇవ్వలేదు. ఇది కేవలం నా పర్సనల్ ఒపీనియన్ మాత్రమే. ఇంతకీ ఏంటి ప్రోడక్ట్ అని ఆలోచిస్తున్నారా? తెలుసుకునే ముందు ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. మనలో చాలామందికి స్ప్లిట్ ఎండ్ హెయిర్, డ్రై హెయిర్ ఉంటుంది. అయితే అలాంటి హెయిర్ని రిపేర్ చేసే హెయిర్ బాండ్ సెరమ్ ఇది. దీన్ని ఎలా వాడాలనే డైరెక్షన్స్ చూస్తే, ఇది హెడ్ బాత్ చేసే 1 అవర్ ముందు అప్లై చేసుకోవాలి. అయితే ఇది ఖచ్చితంగా స్కాల్ప్కి మాత్రం పెట్టుకోకూడదు. ఓన్లీ లెన్స్ ఆఫ్ ద హెయిర్, స్ప్లిట్ ఎండ్స్, డ్రై హెయిర్ అలా లెంత్ హెయిర్కే పెట్టుకోవాలి. స్కాల్ప్ పైన ఖచ్చితంగా పెట్టుకోకూడదు. ఓన్లీ హెయిర్ ఎండ్స్కి పెట్టుకోవాలి. అండ్ తలస్నానం కూడా వెరీ మైల్డ్ షాంపూతో చేయాలి అని రాసింది. నాది డ్రై హెయిర్ అండ్ స్ప్లిట్ ఎండ్ హెయిర్, అందుకే ఈ ప్రోడక్ట్ పర్చేస్ చేశాను ట్రై చేద్దామని. హెయిర్ సెరమ్ స్మెల్ అయితే చాలా ఘాటుగా ఉంటుంది, అసలు పీల్చలేము. అది 1 అవర్ హెయిర్ పైన పెట్టుకోవడం చాలా కష్టం. నాకైతే స్మెల్ అస్సలు నచ్చలేదు. ఆల్మోస్ట్ హాఫ్ బాటిల్ యూజ్ చేశాక ఈ రివ్యూ చెప్తున్నాను. వాళ్ళు చెప్పిన డైరెక్షన్స్లోనే యూజ్ చేశాను, కానీ నాకైతే పెద్ద బాండ్ రిపేర్ అయినట్టు ఏం అనిపించలేదు. ఇన్ఫ్యాక్ట్ హెయిర్ ఇంకా డ్రై అయిపోయింది. ఈ ప్రోడక్ట్ కాస్ట్ అమెజాన్లో $4.99 ఉంది. ఖచ్చితంగా $4.99 వర్తి ప్రోడక్ట్ అయితే కాదు. మినిమలిస్ట్ సన్ స్క్రీన్ నేను ఇంతకుముందు వాడాను. ఆ సన్ స్క్రీన్ బాగుందని, ఇది కూడా బాగుంటుందనే ఎక్స్పెక్టేషన్స్తో కొన్నాను. కానీ నాకైతే నా హెయిర్కి వర్క్ అయినట్టు అనిపించలేదు. మరి మీరు ఈ ప్రోడక్ట్ యూజ్ చేసినట్టయితే మీకు ఎలా అనిపించిందో కమెంట్స్లో మెన్షన్ చేయండి. నేను మాత్రం ఈ ప్రోడక్ట్ని అస్సలు రికమెండ్ చేయను. అండ్ ఇది నా పర్సనల్ ఒపీనియన్ మాత్రమే. మేబీ కొందరు హెయిర్ టైప్కి అది పనిచేసినట్టుంది, కానీ నా హెయిర్ టైప్కి డ్రై అండ్ స్ప్లిట్ ఎండ్ ఉన్న హెయిర్కి అయితే అసలు వర్క్ అవ్వలేదు. ఇలాంటి మరెన్నో ప్రోడక్ట్స్ జెన్యూన్ రివ్యూ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ కమెంట్. Thank you so much for watching.